ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបណ្ដឹងសូមអរគុណជួបបរិវត្តជីវិតជួបអេក្រិចរបស់ប្រិយមិត្តខ្មែរគ្រប់នឹងមានការនយោបាយនៅលើពិភពលោកមានបាវចនាអន្តងប្រលឹងខ្មែរនឹងដាស់ស្មារតីខ្មែរឲ្យភ្ញាក់រលឹកសេចក្ដីគិតដល់សាមគ្គីភាពនៃបុព្វបុរសយើងក្នុងការរក្សាគីដំណែលវប្បធម៌និងអរិយធម៌ដ៏បវរទុកជាជំហរឲ្យយើងនាំគ្នាយកមកធ្វើការអនុវត្តដើម្បីរំដោះដណ្ដើមឯករាជ្យពីគ្រប់អាណានិគមនិយមបរទេសបំបត្តិរបបផ្ដាច់ការបញ្ចប់របបរាជានិយមសក្តិភូមិបញ្ចប់វត្តមានលទ្ធិកុម្មុយនីសនៅកម្ពុជាតាមរយៈផែនការយុទ្ធសាស្ត្រនិងយុទ្ធវិធីនៃក្រមប្រឹក្សាជាតិអន្តរការក្នុងគោលដៅសម្រេចលទ្ធិប្រជាធិបតេយ្យសេរីនិយមពិតប្រាកដឲ្យបានខ្ញុំបាទអ៊ូចលនៃបដិវត្តកាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តកាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ជាតិនិងអន្តរជាតិទាក់ទងស្ថានភាពនៅកម្ពុជាទី1នៅកូរ៉េខាងត្បូងព្រឹត្តិការណ៍កីឡាអូឡាំពិករដូវត្រជាក់បានផ្ដល់ឱកាសពិសេសឲ្យកូរ៉េខាងជើងនិងកូរ៉េខាងត្បូងខិតចូលចិត្តគ្នាទាំងក្នុងមិត្តភាពអត្តពលករនៃប្រទេសទាំងពីរទាំងចំណោមប្រជាជាតិកូរ៉េទាំងរវាងអ្នកនយោបាយទាំងខាងការទូតប្រទេសទាំងពីរបានហែក្បួននិងប្រកួតកីឡាក្រោមទង់តែមួយគឺរូបផែនទីនៃប្រទេសទាំងពីររួមគ្នាប្អូនស្រីលោកកឹមចុងអ៊ុនបានដឹកនាំគណៈប្រតិភូកូរ៉េខាងជើងហើយបានជួបជាមួយលោកមូនឆាអិនប្រធានាធិបតីកូរ៉េខាងត្បូងទាំងពេលទស្សនាពិធីបើកកីឡាអូឡាំពិកទាំងក្នុងពិធីពិសាភោជនាហារនៅវិមានប្រធានាធិបតីក្នុងនាមលោកប្រធានាធិបតីកឹមចុងអ៊ុនជាបងលោកស្រីកឹមយូជុងបានអញ្ជើញលោកមូនចាអ៊ីនទៅធ្វើទស្សនកិច្ចនៅកូរ៉េខាងជើងឱកាសប្រកួតកីឡាបានក្លាយជាឱកាសដ៏កម្រដើម្បីភ្ជាប់ទំនាក់ទំនងរវាងកូរ៉េទាំងពីរកីឡាករមកពីពិភពលោកទាំងអស់ជិត 3,000 នាក់បាននឹងកំពុងចូលរួមប្រកួតក្នុងព្រឹត្តិការណ៍អូឡាំពិករដូវត្រជាក់នៅក្នុងក្រុងព្យេអុងចង់នេះទី2នៅមជ្ឈមបូព៌ាព្រឹត្តិការណ៍កើតមានជាច្រើនដែលនៅតែបន្តធ្វើឲ្យមានភាពតានតឹងក្នុងតំបន់ដូចជាប្រទេសជប៉ុនបានវាយលុកទីតាំងក្រុមគៀកតាមបណ្ដោយព្រំដែនសេរីនិងទៀកទីហើយមានស្លាប់ទាហាននិងខូចខាតឧទ្ធម្ភាគចៈទៀតផងសហរដ្ឋអាមេរិកអឺរ៉ុបបានចោទប្រកាន់សេរីថាបានប្រើអាវុធគីមីក្នុងពេលប្រយុទ្ធគ្នាថ្មីៗនេះដណ្ដើមយកទីក្រុងមកវិញនិងដេញពួកប្រឆាំងយន្តហោះអ៊ីស្រាអែលបានវាយប្រហារទីតាំងផ្សេងៗរបស់សេរីនិងអ៊ីរ៉ង់នៅក្នុងដែនដីសេរីហើយយន្តហោះអ៊ីស្រាអែលមួយបានត្រូវគ្រាប់ធ្លាក់នៅផ្នែកខាងជើងនៃប្រទេសអ៊ីស្រាអែលតែពុំបានធ្វើឲ្យមានគ្រោះថ្នាក់ដល់អ្នកបើកយន្តហោះទេប្រទេសអ៊ីរ៉ង់បានធ្វើពិធីរំលឹកខួបបដិវត្តន៍ទី39ក្រោយពីមានការបះបោរប្រឆាំងថ្មីៗនេះពីកង្វះការងារពីទំនិញឡើងថ្លៃនៅសហរដ្ឋអាមេរិកបកសាធារណរដ្ឋនិងបកប្រជាធិបតេយ្យបានយល់ស្របគ្នាព្រមបោះឆ្នោតលើច្បាប់ថវិកាជាតិដើម្បីបញ្ចប់ការស្ទះដំណើរនិងសេវាកម្មនានានៃរដ្ឋការសហព័ន្ធរបស់លោកត្រាំទី3ប្រជាជនអ្នកស្នេហាជាតិហ្វីលីពីនបានងើបតវ៉ាជាបាតកម្មប្រឆាំងវត្តមានកប៉ាល់ចម្បាំងនិងកងទ័ពចិននៅលើកោះសិបនិមិត្តស្ប្រាតលីក្នុងទីប្រជុំកោះសមុទ្រចិនខាងត្បូងថាជាកត្តាបង្កឲ្យមានភាពតានតឹងនិងអសន្តិសុខនៅក្នុងតំបន់រវាងប្រទេសហ្វីលីពីនប៊្រូណេវៀតណាមតៃវ៉ាន់និងប្រទេសចិននៅប្រទេសម៉ាល់ឌីវរដ្ឋាភិបាលប្រឆាំងសាលក្រមតុលាការកំពូលដែលសម្រេចដោះលែងអ្នកទោសធ្វើឲ្យមានការផ្ទុះចលាចលនៅប្រទេសជាប្រជុំកោះម៉ាល់ឌីវនាំឲ្យមានការថយចុះនៃចំនួនទេសចរដែលជាផ្នែកធំនៃផលិតផលចំណូលនៃប្រទេសម៉ាល់ឌីវសហរដ្ឋអាមេរិកប្រកាសថាគេនឹងគោរពឆ
ันแต่ในปอร์ตประเทศมาดิวในออสเตรเลียกันนะปะปะเดทานรีกันนะปะใบตองบานสมอยรัฐบาลออสเตรเลียลบเจ้าศึกในอังเจิ้งคนแซนกมออยมกโจรวมขนมกันประชุมออสเตรเลียอาเซียนในไคมินีทางมกนี่ปะกางเยรีเลบอในลูกฮองลิมดำนางเรียออสเตรเลียได้เมียนสินเจ็ดดามเฉียดขมายนั่งนักนอมปฏิกรรมประชังวัตเมียนคนแซนในติกรองซิดเนย์ประเทศจนเวียดนามนั่งประเทศจนเลี้ยวในออสเตรเลียก่อนนั่งฝึกปฏิกรรมประชังธนาดักนอมยวนนั่งธนาดักนอมเลี้ยวได้ปฏิบัติการชุกส่งประกาศความเตาตรงเวอร์ในประเทศขมายในออสเตรเลียก็โดนเชียร์การได้เก็บบางความเตาปฏิกรรมประชังวัตเมียนคนแซนในบารังหรือในสหรัฐอเมริกาโดยเฉพาะได้ขนมเรื่องออสเตรเลียนี่เชกากูอ่อยพยัพอาในการประเชียบ้านตัดตัวจุ่มนุ้ยสมากรุกมวยประหารหาสับประบายเลียนดอลลาร์ออสเตรเลียนำใบการประเชียพร้อมตัดตัวยกจนเพียกล้วนในโจมออสเตรเลียเราขอฉบับตามสมดมกดอทั้งไงนี้จนเพียกล้วนแต่พรำเนี่ยกุดได้บานโยลพร้อมโจตรวนในสกมายแต่เมียนบุญเนี่ยบานสมตื่นร่วงในขนมประเทศตามระบักเกวิงในออสเตรเลียปะประเทศจนฮอนแซนปรองเปรียบดักนอมขมายในออสเตรเลียเอาเตอร์ตัวฮอนแซนนั่งโจรวมใบตักในโพชนีหยาทานอ้อยบานก็ก่อดาวิมันเชิงลุยให้ตัดตัวยกลุยช่วยดำน้ำนั่งลุยบันทายประหารประมาณ $100สหรัฐอเมริกขนมันเนะมันเนะเตี้ยพองที่บุ้นในกัมพูชีเนสไรซัมสุขคนรัฐบาลรัฐบาลไทยจับบัญชูนประกอบเอารัฐอำนาจขนมปิงในทั้งไงประเปิลกมเพะปีปอนดับประบายตัวเชียองกาจนเพียคล้วนอันประเชียบานตัดตัวสกอสทิดอลลิคัดจะจนเพียคล้วนลำใบเกรงจำทั่วลำนาเตยประเทศที่ใบกอดอ้อยกับบัญชูนแบบนี้หนึ่งเพื่อเอาเนสไรซัมสุขารงต้นกรรมจบกกปีชนำนั่งปีในจะประปรำเลียนเรียลปีบอดบานสายตามเฟซบุ๊กในวิดีโอได้เนสไรยกสบายเชิงตรวจกบเลปัดดาปะประเทศจนดำเนรูปแห่งจำรัฐหนึ่งหนแสนในค่ายกับปงสปื้อยูมันไรวอร์ดบันตีรัฐปิบาลไทยได้ปมกู่รบสมาร์ดในในอ่านลุสัญญาปิจนเพียคล้วนชนะมวยปอนปรำบัวร้อยห้าสิบมวยตัวเจียไทยปมบานพระรอสัจจบันเลืออนุสัญญานี่ก็ได้ก็ประเทศมวยมันแตกบรรจุจนเพียคล้วนแต่สกำนัดวิ่งบาเกเราเคยท้ารัฐการในสกำนัดอาณาวัตวิทยานการจากสุธนะดาวจิวัตจนเพียคลุนปัญหาในทะเลอ่อยจนเพียคลุนขมายเราเตี้ยเชื่องบารอยเนี่ยในปะสังครัวเจ้าขนองประเทศไทยเมียนกาปรวยบารมคลายรัฐาภิบาลไทยบรรจุนต่อสลกเวงปัจจุบันขมายเชียงแปะกันดาในจำนวนบารอยเนี่ยนี่กำปองสมสถิเพียคลุนในกัมพูชีลูกอมสำอางดังลูกใส่เต็มวันนี้ได้เตรตุลาการรวมโลบเจ้าประกันติบัตเซนเซนคณีบานตัวโตโดยคณีคือจบกกปีสามก่อนละมาเนี่ยมาเนี่ยนังเตรบังประปินในปรามเลียนเรียลประเทศเชตขมายนังอันประเทศเชียองกาสังคมซีวิลเชตนังอันประเทศกิเลนโยปิสมาในอัดขนมเชียงในตุลาการขมายดำใบอ่านวัชบับบังกราประเทศเชตครบเรื่องคือเชตตุลาการได้โกลหรือดอลลาการหรือตุลาการแต่เล่ปลัวรงจำแต่ตัวบัญชีปีอาคะฮอนแซนปลัดกาอายองยวนฮานอยนังเจียกันเชียบอร์เตโปรเจกโกนบำนอลในประเทศจันปลัวตัวตอนนังจงงนตัวเชียกาจับจวบปนทะเลเกียหรือปีในเตรบานอาคะจนปลัดกาเว็บบัญชีปีจำง่ายหรือตุลาการกัมปูลรอฮอดดอลตุลาการธนากราวฮอนแซนบานสเซกน้องเฟซบุ๊กทำไมนี่ทลายท่าประเทศจักรไม้ปมเตรกาจองซาละบองอ่อยเมียนการพลัพโดและการประเทศเต้ตัวเจ็บพลัพโดระบบพลัพโดถนัดดักน้อมโดยหนแสนพรัวพวกเกกัมปงรู้สบายจุบจมกลัวซาอาจตาหาตะตินากบาลตามอำเภอจัดนี่เจ็บกาโคสนาในพวกรายการเดรชานโดยได้สกตู
บันดาลเกิดโยลสอบข้อกาปัดหายบานปลอกกะท้าปลอกเสกัมปเชียนังประเชียดเจ็ดขมายปุ่มเตรกากาผลักโลหรือปะเดวัดปวดเตตามปัดมนุษย์เจ็ดเกตเตรกากาผลักโลจะนึกนิรันสหรัฐอเมริกาผลักโลหายเกี่ยวกับรัฐอ้อยประเทศเนเธอร์แลนด์การดำเนินบานตรัมแต่ปีอนาคตเกจีประเทศเนเธอร์แลนด์ทเวกาละอ้อยอย่างน่ากระดอยคือเมียนแต่ซับเดนชานเต้ได้ปุ่มอาจมือเขิน อันเดตการเขินปัจจุบันการหนึ่งเขินอนาคตการโดยชนะสัตว์เดรัจฉานได้ขมิ้นวิจารณ์นั้นยิ้นผมอาจสลอมไม่จองบานกาผลักโนบานไล่ตัวสัตว์เดรัจฉานรู้ขนมรอนแรงทอมเชียดเชียสเพียแวกเตสัตว์เดรัจฉานอาจกลายปลายตามวิจารณ์นั้นยิ้นโดยมนุษย์เชียดนุไลเอาไว้ได้สัตว์เดรัจฉานอาจเถื่อคือสีได้คอมรกจมในสีรวยหายได้ต่อมเปียหรือก็บ่มเป่ง ตอนหาจวนนี้จวนชมูลจะกาบันโตปูตามสเพียแวกเตในสัตว์เดรัจฉานตายปนนอก สัตว์เดรัจฉานปมอาจเฟือปะเดวัดโดยมนุษย์เชียดหรือเฟือปะเดวัดกาชุกโดยประเจี๊ยดขมายนุเตลูกลายมองไห้นังกัญญาส่งใส่เลียบสกามจนได้ทลีบังเกาะชลายทาบ่าจองดังทาเรียกขมายจองพลับโลหรือเหมือนจองพลับโลทนซาเตลเรียบจองกาบอชนัดลอยใส่ไรตรำเตยยึดติดท่อกรุปปัจจุบันสกามจนได้ทลีเกปุ่มเห็นเงือบตัววัดเต้ตัวคลายกากลุ่มเรียมในระบบอาควะ คนไซน์ลูกหิงซอกซานประเทศยุบจนสังกรูเจ้าชลายทาคือเจริญบัตรกลางอำนาจเรียกจองพโดรัฐปิบาคลังนะพโดรบีบดักน้อมหนึ่งพโดนและดักน้อมมกระดาลระดายประเทศกบปงยอมนี้ลอยอำเภอปกระลุยเกตรกาพระพโดจะจำบัตรลูกเล่งสัญหงประเทศสมาคมนิสัตปัญญวันขมายนิเยธาโปรดขมิ้นสไลเพียบกบปงไพกลายมันเฮียนนิเยตวาเต คณะปะกันอำนาจสับทงไงกองปงบ่มพลานทนเทียนทอมาเชียดบ่มบัตรสถิตสไรเพียโปรดหนังเถื่อไอ้บัตรตักใดเกตรายกากาพลัดโดจะจำบัตรเชื่อรวมในกัมปเชียสับเพียบอัดขนมเชียงกันแต่ริดดอกดาลใจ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 ถมเทลางถมเทลางได้รัตตะเถื่อไอ้ประเชียดเจ็ดขมายเชื่อเจ้าท่าคือเมียนแต่ปะในวัดกาชุกเตได้อาจเพียบมาจากมือมหาริกในกัมปเชียบาล แต่ไว้เจียประพบในระบบอัดขนมเชียงนี่ประพบเมียนปีตีมวยอนาในกรมยวนหมกเลยกัมปเชียจับปีทั้งไงปรำเปิลแมกราเมปวนปรำบุญราชสัตว์ปรำบุญเมาได้เจียกาวิวัตโลริกในอำเภอเชียงเปียนยวนหมกเลยกัมปเชียกรวยยวนบานเล็บกัมปเชียกรามปิดไงบุญมิถุนาชนะเมปวนปรำบุญร้อยสายสับปรำบุญหมกไห้ที่ปีระบบรายการในอาควาฮอนซานหนึ่งปะประเชียจนกัมปเชียบอมรายยวน ได้กลมปงตรวจตาเลยการปเจียกล้ามตามระยะประเจียนยมตีปีสิบแปดเอาไว้เจดำนอสไรเจโลเซกเกตเตอร์รมเลี้ยบปะหัดแต่งปีคางเลื้อเนี่ยบ้านคือตีมวยการเรือบำราหลมดอกการปเจียปิยนฮานน้อยอ่อยบ้านเจียมอนซันลอยประเจียเจียดขมายตามระยะการความเตรในออนระเจียเจียประเทศเสรีปลัวประเทศคอมมิวนิสต์ตกประเจียเจียเกจเจียสัตว์เดรัจฉานชีได้ชีได้ผมเห็นต่อว่าเตรียมเตี้ยเสรี เพียบโดยเจ้ามนุษย์เจตเต้ที่ปีการเรือบำราพดัวรมลุ่มระบบราชการอาควาฮอนซานเป็นเจ้ากบเทียบบำราครัวซาเวียนนังปะปัวเจมมาฟยาเจปะประเชียจนกรมนี้บำราอาณานิกรมยวนนังบำราจักรพรรดิสัตกัจจันตามระยะการกันกระดับราชนาสัมปวนรถกรบติตีฮัตไว้บานเจียเมียนสถานดับเพียบอัดขนงเชียงเลยกัมพูชีที่มวยปลัวอาณานิกรมยวนคือจับปิดทั้งไงปรำเปิลแมกราเมย์ปลอม ประมวลรัชสัตว์ประมวลเมายวนฮานอยเวียบานทัวสันทิสัญญาเชียนเปลี่ยนเลยกัมพูชีเชียมวยกรมอาญองฮอนซานแปนสวรรค์เชียซิมเฮงจำเริญสมราชบานสันทิสัญญาสันติเพียบสเทระเพียบมัตตะเพียบชนะมวยปลอมประมวลรัชสัตว์ประมวลมวยปลอมประมวลรัชสัตว์มวยมวยปลอมประมวลรัชสัตว์ปีมวยปลอมประมวลรัชสัตว์ใบมวยปลอมประมวลรัชสัตว์ปรามรัฐบาลไตรเพียกีเมียนรัชเชนุสันซานคิวสมพรบานต่อสู้ดังยุนรอฮอดออนระเชิด เกตตกอาสนะเอาไอรัฐาภิบาลไตรเพียกีนี่ให้ตีบัมพอดออนระเชิดเกตบานช่วยตะแตงเจียมวยเชนรุสีบารังอังกฤษ
ในสหรัฐอเมริกาการกระจายช่วยชุมชนในองค์การสหประชาชาติเอาเมียนกันปลอมเปลี่ยงมาภายในตุลาไม่ป้อนประมวลการสมุยดำใบบัญชบจำลัวหล่อรำไรเราเวียงบล็อกขังไล่พองบล็อกกรมนี่พองหายแต่เพื่อให้ขมายสลับเชียงใบเลียนเนี่ยขนมจำนำปล่อยเชียร์ปอดเชียงปลอมเปลี่ยนเนี่ยขนมระบบขมายกระหอบปอด ใต้ฮอนซานเดรชานกันเชียยวนหนึ่งปัจจุบันเจ็ดก้นบ่มนกชั้นปมเมียนและคณะเจียมมนุษย์เชิดกรุบอันวัดกัจปรมเปลียงปารีนิเต้คือปวงเวชสัตว์เดรชานเจ็ดชนประกาเจ็ดกันลาซาตวัดหมกให้บากัดปิดไงรับปรำเปิลเมซาหมวยปวนปรำบุญรัชสัตว์ปรำเชียมมวยขมายกรอมปอลปอดนั่งเชียมมวยยวนฮันโนจับปิดไงปรำเปิลนักกระหมวยปวนปรำบุญรัชสัตว์ปรำบุญเมาปลัวกัจปรำเปลียงปารีมาภัยใบตุลามวยปวน ปรำบุญรายการสมุยบ้านดำเรืออัยการปิเชียลบสันทิสัญญาทเวเพกี้ขมายวนเช่นปลัวเทวอัยปะปอลอาทัปตายเพียบนังโปรณะเพียบตักใดในการปิเชียแต่อาขวาฮอนเซนนังยวนฮันโนยเวียมันบ้านกรบตามลบเจ้าลุเต้คือเวียประเฮินกบเชียดขมายเทวสันทิสัญญาบำเพ็ญบันทายปีปอนปรำตามบัญชียวนฮันโนยนำใบปลอสุปลลพิบเลสันทิสัญญากบเชียดทเวเพกี้ขมายวนขังเลือนิตะวิ่งให้ เมืองเอสไนซ์ไซฮามันนิติมงบังคอมอัยประอองโจฮัตทะเลคาตามกาปรมเมียนทาบาสไนปุ่มเฮียนเทเตอาควะ เวียนนังรมเลียเจียนยมตีปีอ่อยใจเจียซาเทระนารัตที่ปีวันคนสานเวทไทม์แต่งเกินประเชียดเจียดขมายดาวคอมเทอร์บอลรุมลึกปุงเริงสมาระใดในทางไอ้ปรำเปิลนักกระหม่อมปวนปรำบุญรจัดสัตว์ปรำบุญเจริญรอยชนำให้ลบเจ้ากาลมลึกทางไอ้มาเผยใบตุลาหมวยปวนปรำบุญรอยกายสมุยและจับปีชนำหมวยปวนปรำบุญรอยกายสมใบเมาอันตรเจียดเก็บบานช่วยการประเชียขนมหมวยชนำหมวยชนำเมียนตะ ประเชียมัดเชิมปรามรอยเลียนดอลลาร์ดูชนะเวียคัดคอมลบทั้งไงมาภัยใบตุลาไม่ปวนปรำบุญรายการสมุยนี่เจนปิดเบ็ดดงในประเชียเจ็ดขมาให้เวบานลบทั้งไงชบสมระรมลักประติกานี่มวยจะยัดเจ็ดพ้องทำไมนี่เวียบานระซาตกทั้งไงมาภัยใบตุลาเจ็ดทั้งไงชบสมระแต่ปู่เวียห้ามมันเอาประเชียเจ็ดขมาถือสกรรมมาเพียบรมลักก้นทั้งไงนี่เต้การมันกรบชันแต่ประเชียเจ็ดขมา ให้ได้แก่ไฮทาระบบประกาศเดรชันกันเจียยวนฮานอยระนอบเชนให้ได้องค์การสหประชาชาติสหรัฐอเมริกาเอรอบเกนนังปมตัวสกอลเตียไลปลัวกาบอชนาวแต่งปีเตอร์อนาคตคือบอชนาวเรอไพรส์เพียทั้งไงมาไพรพรำกบเพะปีปอนด์ดับปรมไบนังบอชนาวเรอสเพียดำนางเจ้าเดรชัน ทั้งไงมาไพ่ปรำบุญกะกระปีปอนดับปรำใบมันเมียนสไรเพียบยศเดทอดตรำตรึงปลุกเมียนปะประชังให้ปะเดวัตกาชุกปลอกกาท้าเสียกาบอชนาทขนงกรอบคันกัมปเชียเจรนอบยวนกรามอ่ำนายหลักการเลยอาควาฮอนเซนปลุกประสเพียนในทั้งไงมาไพ่ปรำกลมเพะปีปอนดับปรำใบหนึ่งคลายเจียสเพียแปดเดรชันรับทาปิบาลฮอนเซนหนึ่งคลายเจียยมผู้บาลเลือประเชียเจ็ดขมายรีไอตุลากาขมาย ตรอปงหนึ่งคลายเจียตุลากายมมาเรียกให้ดำนางเรียกเจ้าอนาคตคือเจ้าดำนางเรียกเจ้าเดรชานโดยชนะรัฐมวยได้เมียนรัฐทัพิบาลเจียยมผู้บาลตุลากาเจียยมมาเรียกประสเพียเจียสเพียไพรหรือไพรสเพียดำนางเรียกคลายเจียดำนางเจ้าเดรชานนุรัตนี้ คือปัจเจรัตไอขนมเชียงอัดประกาศบานไล่โดยใช้ประจิตเจตขมายไตรกาจังบานกาพลาพโดเชื่อจุ่มเริงคือเสียปะในวัดกาชุกนี่ไอซีปีระบบรายกาอาควาฮอนเซนก็ระเตปรายกาคลังลางคลังลางตัวอาควาเว็บบานกล่อมไล่ระบบนี่ปีสมาร์ไดสโลสโลคเนจะใบปะไอเตเจระบบฮอนเซนไอกับปะรายกาได้วัดตะเมียนเจียอำนาจในสถาบันไอเกรดใบ โดยการพิจารณาเหมือนปลอมประมวลโดยการสับใบบานคลายเชียร์บอบหลักการกรุบกรองโดยอาควะฮอนเซนปัจจุบันอาควะเวียนสำเร็จรมเลยปะสังกรวดเจ้าเจงปิเตสเพียบนโยบายให้จับประเทียนการสถานดักกบโดยเจ้าทาเกี่ยวกับเชียด
จำนายเวียนังปะปัวได้กัดได้ปรมประตูบ่บังโกลปรมดานโจลได้ขมายกัดกอตรอลเอายุนฮานอยเวียบายจะเมียนชโมทาเวสนาฮาจิตวิงคือเวียเต้ได้บำเพ็ญประโยชน์ฉบามยกได้รัดได้ประเชียดเชียดขมายแต่ถวยจะได้ตัวครวนจะได้สามปะเตียนเอาวินยุกจันยวนบอลเต้ตุจรัดมาฟยาโรคซีเมียนบานจะสมบัติมหาศาลบ้าเบียคบคัดจะมวยชโมทุจรัดตามมาได้ลาเวีย ปราวิเทนกาตุกสกัดบ่มบัดหรือบ่งกลับอำเภอตุจริตรมลุบฉบับปกครองรวยบ้านได้ประสิทธิเพียบไปเชิญในแต่เทือกกับบ่มพลานขบาลอาควะฮอนแสนในแต่จวบปีเลยสมาเวียดดอกได้ปลัวนำไปกลับอำนาจเจ็บบรรโตบรรโตวิทเวรัตประหารเลยฉน้ำไม่ป้อนประมุ่งรายการสับปรมเปิลเวียประกาศเทือกอับปะกุ้มกัมปเชียในพนักงานการตุลเลมิกงให้บานตะตัวลำนายเชนยุรัมไตรที่ปี ตัวเวียเรียบจำการบอชนาวตามการตรวจปีนัดบอลลอมตันในรัฐพอลได้โกโจบอชนาไม่ปอนประมุ่งรายการสับประบายปีปอนใบปีปอนประบายปีปอนดับใบลอยเมื่อเคยทานดังจันชนาวเจสกรในชนาปีปอนดับประบายโยงตามรัฐพอลในการบอชนาวคมสังกัดชนาปีปอนดับประบายและคณะปะส่งครัวเจ้าตัวบานปรำปอนประบายอาสนะเต็มอาควะเวียรกและถ้าปะส่งครัวเจ้าขบเช็ดทรงกลุ่มเฉมวยสหรัฐอเมริก นังเอรบดับใบรมลมรัฐาปิบารบาวีได้สอบฉบับการปีสมัยบัชนาปิปอนดับใบการจอดประกันนี้ไตรบานอันตรายเทียดเทปะได้ใส่ปะได้วัดการชุกเกาะปะได้ใส่ได้ทั่วเจ็บปะได้วัดการชุกปมความเตาตุงเวอร์ในปะสังครัวเจ้าได้โจลรวมบัชนาทเวอร์การเฉมวยดับใบดอลเนตยานุโกลเพียบเอาไปสัตว์เต๋อระหดหมกดอสับทั้งไงโปรคือเช็ดกันลาสัตว์วัดหมกไฮดันอาควะอนซาน ดังปะสังกูเช้าขนมระบอบเรียนยมตีปีสีแปบานบัมราอาณาในกรมยวนหนึ่งปุ่งเร็จจักรพรรดิสัตว์กัจจันในกัมพูชามันเต็มมันดองมันเต็มดองอาควะปะประเจจุนยวนเวียกายรัฐธรรมนูญโปลคือจัดดับดองมาให้นำใบบัมราปุ่งรุ่งอำนาจเชื่อเมเจ้าในปะพวกเวียโดยเชียพโดประปอนกรบกรองสเพียบัชนาวปีเพียบใบเมาเจียประปอนบัชนาวหาสมบุกมวยพโดปีกาบัชนาวสำงัด ในครองสเพียจะการบอชนาทเลือกใดโดปิกาบอชนาทเรือประเทศสเพียหรือในยุโรปมันไตรหรือรัฐบาลนายไล่นายไล่ปีคเนียแต่จะการบอชนาทกันจบเรือแต่งอ้อ ปัจจุบันอาควะเวียกำปองเทวฉบับเอาเวียอาจหรือรับทะเลคาติกาได้ผมบัดฉลองกัดตามอะไรยะสเพียคือเวียหนึ่งเมียนอำนาจหรือรับทะเลคาติกาขนมรับทับปีบาลเวียได้เมียนสมาสเพียเช็ดมวยป้อนแนวรวยมาให้รับทับปีบาลเวียคือเจียยมผูบาลผมแม่นจะรับทับปีบาลขนมในตุ่มเนื้อนู่นเลยมียาเต้นอาควะเวียแต่งตังเมตเชียนกายมวยกายปีกายใบป้วนรหดเชียงใบป้วน เนี่ยมกให้นี่คือเจียวับปะท้อทำไมกระห้องเท้าเตียบเสียเปะขมายให้เครียดแต่วิ่งแต่มกทาเจียมมัดมัดนารีแต่ไอ้เลยสเลคเคลียนเงียเชียอัดหมดดมออกงัดสำดัดไอ้นั่งอดดมเสนาผู้กายเจ้าผู้กายกรอบปื้อ ปฏิบัติการชุกสมประสัตเนียมเอาพวกเวียท่าเจ็บพวกอาเดริชันขนมระบบไอขนมเชียงได้กำปองทัวร์ไอประจิตจิตขมายคลายเจ็บสัตเดริชันโดยกรมเวียได้ใจประจิตจิตขมายดังอันตรายเจ็บเก็บปุ่มยุลพร้อมเจ็บดักคาดโดยชนะเอาไว้เชียดำนอสลายปัดคือประจิตจิตขมายตะทวยอย่างน่ากำอ้อยการประจิตถอยกระไอหมกมนทั้งไงมาไพไปตัวลามไปปอนประบุรกายสมุยคือพรวกรรมประเชียเป็นนุทัดในขนมกันดับได้ ยวนหนึ่งกรมอาควะฮอนเซนโดยมนทงไงปั่มเปิลแมกกาไม่ปอนปั่มบุญโดยเฉพาะที่มวยคือการเรียบบัมระ รบดอกกัมพูชาอ้อยบานสำราญเจนไอคาปียวนฮานอยอาณานิคมเจมบนเซนสอบตามมาไว้ได้เป็นแจ้งนงกัดปลอมเปลืองปารีมาไพ่ใบตัวลาเหมือนปลอมปลอมบุญรายการสมุยโปรสหรัฐอเมริกหนึ่งเอรุปปลอมแจ้งประเทศลูกสไลเก็บประกาศท้าเกิดในเจมวยชันแตะในประจิตจิตขมายเก็บผมมันในเจมวยปะในโยบายนามวยเต้ใต้เกิดในเจมวยชันแตะในประจิตจิตขมายได้หนึ่งเรื่องปะนามวยอ้อยบุกกันอำนาจคือเกตรายการอ้อย
เชียร์รัฐเมียนฤทธิประชาธิปไตยเปิดประกาศเกตเตียมเตียอาประชาธิปไตยแต่ตัวบานสถิตสไรเพียบบัญชีมาเตะเชื่อเรื่องยกนักดักน้อมได้เกสรลังอาขวะเวียโอนทาประเทศไรโจมกรรมประเทศคือดำใบถวยจารกรรมเชื่อมวยสมาคมองค์การเรียนนี้ดำใบรมลมเวียจันยวนเกทเวสหประเทศบัตกาเชื่อมวยเวียดอยสมัตรังเวียก่อจังทเวเชื่อมัดเชื่อมวยประเทศไรได้แต่ประเทศไรมันสมัตรัง เชื่อมวยเวียเต้ตามปัตอาควาฮอนซานเต้ได้ไปจองออยประเทศไรกลมลูกลวนกาเปียประเทศเชียงคมาดำใบออยเวียบังกราประเทศเชียงคมาเทวดาจุนปลัดกาโปรโมทนเทนกัมปเชียใช้ใจออยครัวซาเวียออยปะปุเวียออยประเทศเชียงจวายเวียออยมาฟยาทั้งไอ้ผมเปิลแมกกาลาชนามเหมือนปอมประมุ่นรอยจัดสับประมุ่นเวียก่อเมียนสับเพียบ กรอเต้ายาโดยประเทศเชียงคมาดอเต้ติดได้แต่ปัจจุบันครัวซาเวียกรมปะปุเวียปะประเทศจนถนัดดักนวมยุนหนึ่งมาฟยาฉันบามยกตรวจสมบัติมหาศาลปิดทนเทียนทอมประเทศคมาเมียนกากับบำเพ็ญประเชื้อแต่ตัวใดสามประเทศหนึ่งโรคซีตุจรัสเชดาวดูชนะใจจุ่มเนี่ยปัดกือตรชอเลโกกาในยกชันแต่ประเทศเชียงคมาจะทม คือการกรุบตามชันแต่ในประเทศเชียงคมาเชื่อดำบงแต่งการเตรียมเตรียมบังคมเอายุนฮานอยดออาณาในกลุ่มเวียงจันทร์ปีการประเทศแต่งการเรียบจำตะตายสถาบันจิตแต่งอ้อไอไอกระเรียก กล่าวปิการอนุมัติยกรัฐธรรมนูญทำไมมวยดอยประชาธิปไตยตามประชาธิปไตยนำใบถวยออยตุลาการอภิเษกรัฐอำนาจจังใบตรัสนครองไอกระเจี๊ยบดัดปิคเนียนำใบเทนเนียออยเมียนนิเตอร์นำใบกองกำลังตัวทัดในอภิเษกรัฐกาเปียบอมราโปรนะเพื่อเป็ดได้หนึ่งซันแต่ซอกในประชาธิปไตยโดยชนะและคณะสัมบัติในสถาบันแต่งใบขังเลือหนึ่งการเมียนบ้านลูนาแต่ประชาธิปไตยอาจประชันแต่ระบบ รัฐธรรมนูญมวยทำไมจะมุ่งสั้นไว้ขังเลือนี่คือจะโกงได้ในปฏิบัติการชุบรุกเพื่อจะมวยประชาธิปไตยโดยประชาธิปไตยนำไปบำรุงประชาธิปไตยนโยบายได้ทั่วไอ้การประชาธิปไตยจะรัดไอ้เกลียดเมียนอัฐปไตยเพียบตัวตัวบานโปรนะเพียบตัดได้คือจะโกงการในปฏิบัติการชุบคือสหการจะมวยองการสหประชาธิปสหรัฐอเมริกาเอรอปสรบตามกฎปรองเปรียงปารีมาภายใบตัวละมวยปลอมปรำบุรการสมุยได้อาจช่วยประชาธิป ทำไมเอาสมรจบานหนึ่งคนละขังเลยนี่ให้บาประเจี๊ยดขมาคลาหานนอมเครื่องเงือบแต่งออกเนี่ยการประเจี๊ยดสับทั้งไงบานทวนดำนาถอยกร้อยหมกมุนทั้งไงมาไปใบตัวลาไม่ปลอมประบุรกายสมุยคือเวลหมกโรคสถานอภิเษกเชื้อระบบปอลปอดฮอนซานติปีมุนทั้งไงปีธนูไม่ปลอมประบุรจัดสับประบายได้นอมหมกในทั้งไงเปลี่ยนเป็นการประเจี๊ยบานสมรจดอยยวนฮานอยในทั้งไงปรำเปิลแมกกาไม่ปลอมประบุรจัดสับประบุน ที่ปีโดยชนะครับเริ่มบำรับปีระบบรายการหอนแสนคือเช่นนโยบายสอบตามชันแต่ในประเทศเชียงรายดับใบสำเร็จโกลได้จากปีขังเลือนนี้ดับใบโปรนาเพียบตะได้การประเชียนั่งดับใบสถิตสไลเพียบลัทธิประเชียตปไตยให้ได้ผมแบนเขาฉบับอันตรายเจตเตหรือก่อเชียสกรรมมาเพียบเพรกรรมนูไลปลุกสอบตามทอมมาเชียเจมนุสเชียโปรแกรมประเชียเจรสมาชิกในองค์การสหประเชียเจโปรองค์การสหประเชียเจนั่งมหา อำนาจแต่งพรำและเกบานกอสร้างตะไตอ้อยเป็นเกจปรองเพียงปารีมาภัยใบตุลาไม่ปลอมประมุ่นรายการสมุยดำเรือเอาบอร์เตโกรุกดำใบกัมปเชียทวีกาบานสำราญใจยวนฮานอยอาณาในกรมเชมวยปะประเชียชนฮอนแสนเวียนนอมคเนียสายยังจุ่มเลยมือเงยประเชียเจ็ดขมายทางเกจปรองเพียงปารีสลับบักตะไฮนี่ไฮได้ประเชียเจ็ดขมายเกมเมียนสถิตไฮปุฮอนแสนทางอากาศเชียดก้า ไตรรัฐธรรมนูญทำไมบ่ประเทศมันเตได้ประเทศเชิดกี่ดำใบกูรบตามชันแต่ประเทศเชิดจะดำบงเส้นโปรกาปิชนามวยปลอมประบุรกายสบายเสียนุประกาศาซองบุกรีซองเต็บวงคือเชิดดำนางประซองในกัมพูชาให้ซอนซานรันรัตเชียซิมละคือเชิดดำนางเนียนโยบายขมาให้กดกบปลอกก้าถ้าประเทศเชิดขมาจังมูบานสมอยสักเตือกับปองนี่โปรกายกเรียนยมตีปีคือเจ้า การกบเชิดกบเปียสัมบัติระบกกดได้บานสมบัติทักกดหนึ่งมันหลังสายเรียกเวงเตตาคือเจ้าการสำรัดกล่าวสำเปียดหนึ่งกล่าวสำปุ่นหมดในเจ้าแพทย์เยรีแต่ในหายได้เจริญแรงน้อมอักรมอาควาคนแสนเวียงเมืองนี้ได้หายเวียปรอเฮินปรอมาได้ทำบาสได้มันเห็นเทวไว้ตามบัญชีเวเตโดยเจ้ามันจะหัดทะเลคาเลือบสันทิสัญญาบำเพ็ญบันทามปี
ឯករាជ្យទេពរដ្ឋអំណាចទាំងបីអាចក្លាយជាអំណាចឯករាជ្យគឺរដ្ឋាភិបាលតុលាការ
ตามปฏิบัติการชุกคือที่มวยรมดอกกัมพูชาปีโยนานาในกลุ่มฮานอยออกบ้านตามกรมมัชโชบายคือเตรียมเพื่อจะมวยอันตรายเจียดองกาสหประชาชาติตามกิจพรมเพรียงปารีมาไปใบตัวลาไม่ปลอมรำบุรีกายสมุยเชิดดำบงสั้นตามอาหังซาบาอาเทวบาลติปีรมดอกประชาชาติขมายปีฮุนเซนจนปลายกาได้บันเต็งมาดองบันเต็งมาดองกรมเวียกับปงคลายเจียจนปลายกาฉบามยกตรอบสมบัติกัมพูชาเพื่อจะตรอบสมบัติตัวขลุ่นนั่งตรอบสมบัติ มาฟ้ากรมปะปุคือเจียนยูบายกรมการดักนวมในกรมประชาชิตอันตรกาลพระเจ้าสถาบันเชิดนำไปสามกิเพียบเจดำนางชันแต่ประชาชิตขมายขนองอันตรกาลที่มวยนำไปจากคริสสถาบันรอบเชียมวยอันตรเชิดตามจะโควิดไซบัมราการประเชียนังบัมราประชาชิตขมายที่ปีนำไปอันวัดระบบนิติรัฐเชียนนิกนิรันอภิวัตสัตกัจขนองสเทระเพียบซ้อมแต่เพียบปุงเร่งลัทธิประชาธิปไตยขนองกรอบคันสถาบันนิติรัฐขนองตมเนตตมนองหล่อ นำไปบำราประยาประชิดเชียแต่วิ่งตะมอกในขนมโลกคือกรบฉบับเชียเชียนนิเตรัสกรบฉบับอันตรเชียกรามชัดในองค์การสหประชาชาติบาอันตรเชียหนึ่งปะนโยบายเนี่ยเนี่ยบรรโตอนุมัติยกดำนอสไลตกบันไดอ้อยประชาชาติขมายคลายจิตเตสโกในอาควาฮอนเซนขนมกรอบคันรอดไอขนมเชียงกรามกันดับใดระบอบประชาชนยมกันเชียยวน ให้กัมพูชาคลายเจียอาณาในกลุ่มยุนมันเป็นมาดองมันเป็นมาดองรั่วกรามกลุ่มเนียบแซดกันจันนุ่มดำนอสไลปุ๊กเก๋ขนมกรอบคันจ้ากันเจียยวนจันนั่งคลายเจียนโยบายหรือสกรรมแบบเพียบไว้เจาะ คือจะการจึงจุดเชมขมายดอยยวนดอยเชนดอยกรงขบัดเจ็ดรายการเมจาวคนแสนปะประเจจุนนังปะสังกรัวเจ้าสะเกรพุมนิยมกาเปียเรเจนนิยมติงมงติปีปัดวัดกาชุกนังมันตอกาโคสนาบันเชียบสมารดายนำใบเรือบอมระเตรียมเตียดำดำยกสถิตสไลเพียบเชื่อมวยประเจจิต ดาวประเจี๊ยดนังดำใบประเจี๊ยดขมายเอาแต่ตัวบานใจจมเนี้ยคือไอกริกกรรมประเจี๊ยนังแต่ตัวบานสัตย์สไลเพียบตรำเตรสรอบตามฉันแตะในประเจี๊ยดขมายเชี่ยสถาเป้าจมเรียบเรียบบองโอนจนรวมเชี่ยได้สำหรับประชุมปฏิบัติการชุกแต่งลงสรบแต่งกลายสรบส้มออกก่อน ไอ้พับปิกาจิจอนยวนนังเจนตราเจียโปรดทำไมแต่งตราใสมันไตรโจรวงวัชนาวเจียไอขาดไตรสำไรเจ็ดเนื้อเดินเจ้าเชียนปิ่นนังตัวอายองไอ้อ้อมปีประเทศกัมพูชี วิจุปฏิวัติการชุกจิวิจุรมดอกจีด ที่อนานิกรมยุนได้อนุวัตตามเรียยุนโนปนิยกรรมกัมพูชียนเยปัจจุบันขณะได้กัมพูชีที่ประเทศรนอบยุนการอำนาจปลายกาขมิ้นประเทศทวีตไต้วิจิวปาริวัตกาชุกเชื่อสำเร็จเตรียมเตรียไอเกลียดนึงเชื่อสำเร็จเสรีเพียบหนึ่งยุติทว่าสำรับสังคมขมาย